남이 공부하는 거 굳이 보는 거는 모르겠어. 아무튼 뭐. 왜, 보는 그 데는 방송 의미가 보면서 있다. 같이 공부하나 보죠. 네 맞아요. 아유. 그럼 돼. 질게임이지 질게임. 그타 받았어요. 오늘 아침에. 어떤 거요? 약간 버벅거리긴 그타. 했는데 에픽에서 에픽 그타 모먼트. 풀었어요. 음. 무료로. 에픽 모먼. 그타 하나 더 봐줄 수 있나, 아이디? 그렇죠? 그 에픽 걸로 받으면 다른 어. 걸로 가서 또 받아야겠다, 그러면. 뭐 한다 하면 도움을 준다. 랭킹이 16분 걸렸으니까 아 빠메가. 하게 되면 캐릭터가 4개다. 캐릭터가 어떻게 4개죠? 그타 기본 아이디마다 2개씩 만들 수 있어요, 캐릭터를. 아. 그타가 뭔지 몰랐어요. GTA 아. 아 그걸 그타라예요? 그타라고 그래. 네. GTA 그냥 읽으면은 음. 그타를 읽혀요. 왜죠? 그타 돈 주고 샀는데 2시간인가? 스팀은? 2시간 안 하면은 네, 2시간 안 하면 다 하고요. 2시간. 니신 컵라면? 니신 컵라면 먹어보고 싶다. 리신이요? 아니요 저 그타 할 생각 없어요. 그타가 뭐예요? GTA 5. GTA. 아 저번에도 물어봤던 것 같은데. 아까도 제가 물어봤는데 대답해 주셨는데. 아 진짜요? 네네. 죄송합니다. 제가 기억력이 안 좋아서. 아 일주일도 있어요. 아 경문 스폰. 그래요? 이거 큰 창 레펠 펜트. 원래 SMG 올라갔다. 단발 있지 않았나? 없었나요 원래? 형님 나가지 마요. 신호방학에 하나 드론 잡혔거든요. 나가지 말라니까. 깨비. 서마이트. 여기 사람. 뭐야? 안 나가셨대요. 뭘요? 아까 나가지 말라니까 하셨잖아요. 하나 컷. 아마 버길 거예요. 나이스. 근데 저 들켜가지고 자리 이동해야 돼. 모든 시설을 타요? 그타? 그타가 혹시 뭔지 몰라서. 제가 예전 그타 계속 재밌어 말했지만 보이던데. 그타 2밖에 안 해봤거든요. 아. GTA는 5죠. 아 미친 LMG였네. LMG네. 58짜리였네. 잠깐만 뒤에 그러면 뚫린 거잖아. 네? 그냥 블루에 왔어요. 이렇게 블루에. 아니 뒤에 뚫렸다는 거잖아요. 지금. 뒤에 죽었으면 뒤에 봐줄 수 있는 사람이 없는 거니까. 맞아요. 그러면 뒤에 나 그럼 이거 양각 잡히는데. VIP 하나. 로멀 다와. 일단 우리 로머 한 명은 얘가 들어와야 될 것 왼쪽에 같아요. 있어요. 경비실에. 로머 한 명 들어와야 될 것 같아요. 뒤에가 뚫려가지고 그럼 여기도 창문 뚫리고 여기 있던 분도 죽어가지고. 와 퓨즈 잡았네. 아 블루에 하나 있어. IQ. 아 옥상에 옥상에 하나. 아직도 있네 이거. 힘들겠는데? 나이스. 무슨 옥상에 옥상에 하나랑 있어. 블루에 하나예요. 아주 그냥 영상만 찍으면 게임이 망해. 드론 들어온다. 습격. 아 IQ 블루였는데 그 잡은 것 같은데 그러면? 사실 옥상에 들리긴 했는데 소리가. 예건님 썬나 조심해. 앞에 사운드 나. 썬나 앞에 예건님. 뭐지? 오케이. 저 양각인가요? 지금 A 먹힐 것 같아요. 네? A 먹힐 아. 것 같아. 우리의 뮤트가 있다고? 네? 들어왔어요 옆에 왼쪽에 사원님. 야. 아 SNG 바꾸고 있었는데 바꾸지 말걸. 개비. 개비루스 개비스콘. 프라푸치노님 어서 오세요. 하이하이. 프라푸치노는 발음이 되게 정확하네요. 어떤 건 발음이 이상한가요? 맨날 발음 이상한데 저거 발음할 때 진짜 완전 정확해가지고 하. 대단하신 분이네요.
프라푸치노님. 그래도 저거라도 발음 좋은 게 어디예요? 아예 안 좋은 것보단 낫죠. 그치? 대답을 안 해주시네. 네? 아니에요. 아니요, 채팅 하나는 읽고 있었어요. 글이 많았어. 여기 엘로핑 뚫어주세요. 뭐야? 엘로핑 좀 뚫어주세요. 네, 잠시만요. 머더후. 열심히 하시네요. 다. 열심히 사시네요. 맛있고. 벌써 11시 반이라니. 저는 연유 라떼 같은 거 좋아해요. 커피를 안 마셔서. CCTV 부서졌다. 아, 애쉬 못 죽였어. 사람이 아니다. 사실 라떼 많이 모르긴 한. 뭐가 뭔지 모르겠어. 애쉬 컷. 애쉬는 죽였어. 라떼는 말이야. 라떼는 말이야. 그 라떼는 알죠. 라떼 좋아하세요? 라떼 좋아해. 저 라떼를 안 먹었어. 아메리카노 누가 사줄 때만. 오늘 돈 많으니까 사 먹으세요. 돈 많이 버시다. 어? 물담배 트랩을 안 막았구나. 2층에 사람 있는 것 같은데. 2층에서 폰 여는 2층에 사람 있어요. 이 위에서 소리 들리거든. LMG야? 아 미친 LMG네. 이건 주방에 하나. 표제 물담배 테라스였어요. 아, 그럼 또 나 혼자 앵커인데? 이러면 힘든디. 우측으로 돈 거 같은데 싸? 이쪽에 소리 들려요. 옐로핑. 내려왔다. 퓨즈. 계단인가? 아, 그거 부수지 마요. 퓨즈 물담배 있어요 물담배. 2층에. 그니까. 창문 깨는 소리. 주방에 넣나 봐. 개 위험한데? 퓨즈랑 싸마 둘 다 물담배. 어. 잠만 내 쪽에 퓨즈 붙이는 거 같은 느낌. 나이스요? 나이스. 내 쪽에 계속 발소리 계속 들려서. 예건님. 오케이. 그리고 이쪽에 뒤에 사람 올 거요. 오고 있었거든. 아! 양각. 너무 어려운데. 부신다. 또 터트린다. 아니면 쌈님이 2층 가서 휴지라도 죽이는 거. 뭐야? 아야 괜찮아. 이건 좀 심각했네. 괜찮아. 아, 기다리라고. 괜찮아. 아 기절이었어요? 네네네. 천천히 해요. 썬라이즈 행사죠 썬라이즈. 나이스. 뭔지를 모르니까. 못 왜 안 들어간다. 지나가죠? 못 들어가. 왼쪽 조심. 남은 잠고. 아직 괜찮아요. 나이스. 아, 블루
아니. 아닌데요? 선라이즈 소파 안쪽 쪽 들어가면 안쪽 들어가면 아, 바로 깨비 보통 여기만 서르니까. 밴딧을 갖고 올 걸 그랬다. 차라리 여긴 밴딧 캐슬이 낫긴 한데. 아 저기 알아요 국자리인지. 맨날 저기다 사라지네. 깝다. 소파 위에 보통 하지. 소파 위에 빰 뒤에서 롱앵글로 안 보이는. 맨날 쇼파. 그럼 질 게임으로 맵이요? 맵. 글라즈. 질 게임 하려면 음. 네크 잉. 잉 12개인가? 14개? 12개? 캐주얼이 아마- 14개인가 그럼? 아마루라. 질겜 조합이 넣게. 아 맞아 로테 돌아가지고 20개까지는 안 될 것 같은데? 하나를. 아마루 쌤님 오늘 점심 뭐 드세요? 모르겠어요. 아! 칼리님 대신 내가 죽었어. 세임이요. 아딱 밴딧 있어요. 폭이 안 된다. 19개 정도. 모찌 바틀레까지 포함해서. 젠장 못 찍을래. 아씨 카베 2층 카베 2층 밴딧 2층 맞네. 찍지 마요, 다른 찍지 마요. 게임보다는 안 찍는 FPS 게 게임보다는 맵이 많구나. 물담배 둘이네요. 오버워치보다 맵 많아요. 그러니까 오버워치를 떠나서 전통 FPS 같은 거? 오버워치보다 많으면 됐죠. 오버워치 몇 개인데요? 맵이요. 나중에 세 가지고 올게요. 몰라요. 오버워치도 적지는 않은데 그렇다고 많지는 않았어. 아까 여기서 소리가 났네. 포렐라인 아시는 분 있나? 해충 파괴했습니다. 킹 밴딧. 내 쪽에 사람 소리 들린다. 아 위에 있던 분이구나. 사람 냄새가 나. 다른 노래 아닌가요? 사이트 어디야? 사이드. 에이클 지금 에이클. 그러니까 에이클이에요. 에이 들어와서 그거 해도 되겠네. 오케이. 강설? 이거 네네. 봐줘요. 네. 사람 여기 마에 핑 마에 헐. 잘못 던졌다. 아, 스모크. 이거 좀 앞에다 해줘야겠다. 핑 계속 마에요. 마에 장전 중이에요. 물담배 계단 하나. 안 들어가. 얘거 들어가요. 이거 플랜트 해야겠다. 정말. 이거 연막 때문에 아유. 글라즈님이 봐주셔야 돼요 플랜트. 그 멀리서 부셔주세요. 모찌 컷. 우와. 아 뒤에 있던 뭐야? 모찌는 죽였어요. 근데 이거 얘가 이거. 스킬에서 둘 다 해서 창에 둘 있어. 창에 둘. 아? 창에 하나 더. 이거 한 명 들어가 줘야 되겠는데. 아 깝다. 졌네? 아, 까비. 하고 있었네. 괜찮아. 이거 글라즈님이 위에서 봐도 각 나올 텐데. 그러니까 안쪽 각이라서 안 나왔어요. 안쪽 각이라서. 아 그래요? 테이블 뒤라서 안 보임. 이게 설 할 때 너무 다들 멀리 있어가지고 어쩔 수 없었어요. 땡긴다고 앞으로 땡겨줬는데 이 정도면 잘했지.